హాయ్ ఎవ్రీవన్, గుడ్ ఈవినింగ్. ఎలా ఉన్నారు? మొన్న ఇన్స్టాగ్రామ్లో లైవ్ ఉన్నా, నిన్న యూట్యూబ్లో అండ్ ఈరోజు ఫేస్బుక్లో. సో అన్నీ ఇప్పుడు దాకా చేయలేని లైవ్స్కి అంతా ఇప్పుడు కాంపన్సేషన్ అనమాట. ప్లీజ్ కమ్ లైవ్, వై ఆర్ నాట్ కమింగ్ ఆన్ లైవ్ ఎస్తర్ గారు అని చెప్పి అందరికీ లైవ్స్ పైన లైవ్స్, ఇంకా ఓకేనా. టూ మెనీ లైవ్స్ హ్యాపెనింగ్, అన్నీ ఒకేసారి బ్యాక్ టు బ్యాక్ ఆన్ వేరియస్ ప్లాట్ఫామ్స్. ఐఎమ్ ఎంజాయింగ్ దిస్. ఏదో కొత్తగా ఉంది నాకు సడన్గా. లెట్స్ వెయిట్ ఫర్ అ ఫ్యూ పీపుల్. ఒక హార్ట్ వచ్చింది, చూద్దాం ఇంకెవరు జాయిన్ అవుతున్నారు చూద్దాం. లెట్స్ వెయిట్ ఫర్ అ ఫ్యూ మోర్ పీపుల్. ఇంకొక హార్ట్ వచ్చింది. ఇట్లా కదా, ఇట్లా లైక్ దిస్. ఇలా చేస్తారు కదా చిన్న హార్ట్స్. వరుణ్ హరి, హాయ్ ఎస్తర్ గారు. హాయ్ వరుణ్ గారు. అందరు పడుకోపోయారా ఏంటి? గుడ్ నైట్ అన్నారా? ఈరోజు తొందరగా పడుకుందామని ఆల్ గాన్ టు స్లీప్. పార్తా ఘోష్, హాయ్. భాష, పిఎం భాష, హాయ్ మ్యామ్, యూర్ లుకింగ్ సో బ్యూటిఫుల్. సీతారాం మార్తి, థ్యాంక్ యూ సీతారాం గారు. ఇప్పుడు ప్రమోషన్స్ అని ఫుల్లీ డ్రెస్అప్ అయ్యి మేకప్ వేసుకొని ఫుల్లీ రెడీ అయిపోయి వచ్చేదాన్ని కదా ఇంటర్వ్యూస్లో కానీ అండ్ లైవ్స్లో కూడా. బికాజ్ ఇంటర్వ్యూస్ ఫినిష్ చేసి వచ్చి తొందరగా లైవ్స్కి జాయిన్ అయ్యేదాన్ని. కానీ ఈరోజు కొంచెం టైం దొరికింది. సో ఐ పర్సనలీ డోంట్ లైక్ టూ మచ్ మేకప్. నాకు ఎక్కువ మేకప్ వేసుకోవడం, ఎక్కువ రెడీ అవ్వడం అంటే అంత పెద్దగా ఇష్టం లేదు. కానీ వర్క్కి ఎంత అవసరమో అంత అప్పుడప్పుడు రెడీ అవుతూ ఉంటాను. సో ఈరోజు కొంచెం టైం దొరికింది కాబట్టి ఫస్ట్గా ఫ్రెష్ అయిపోదామని ఫ్రెష్ అయిపోయి మీ ముందు వచ్చాను. సో ఈరోజు వితౌట్ మేకప్ బట్ ఫ్రెష్. హార్ట్స్ వస్తున్నాయి. ఎవరు మీ మూవీ కోసం వెయిటింగ్. ఎస్, నేను కూడా వెయిటింగ్. అయిపోయింది, ఇంకొక రోజు తక్కువ అయిపోయింది. ఇప్పుడు 17th, రేపు ఒక్క రోజు. దెన్ కమ్స్ 18th, ద బిగ్ డే. ఫైనలీ March 18th #69 సంస్కార్ కాలనీ మీ ముందు రాబోతుంది. థియేటర్స్లో, ఏపీ తెలంగాణ థియేటర్స్లో రాబోతుంది. సో ఐఎమ్ రియలీ లుకింగ్ ఫార్వర్డ్. ఫ్రమ్ ద లాస్ట్ 1 month 14th Februaryకి ట్రైలర్ రిలీజ్ అయింది. సో ఆ ట్రైలర్ రిలీజ్ అయిన దగ్గర నుంచి ఇప్పటిదాకా ప్రమోషన్స్ బాగా జరిగాయి. ట్రైలర్కి మీరు చాలా సపోర్ట్ ఇచ్చారు, చాలా మంచి రెస్పాన్స్ ఇచ్చారు. ఇంటర్వ్యూస్కి ఇంకా చాలా రెస్పాన్స్ ఇచ్చారు, చాలా సపోర్ట్ ఇచ్చారు. నేను ఊహించుకోదాని కింద, నేను అనుకోలేని రేంజ్కి మీరు సపోర్ట్ చేశారు, ఇష్టపడ్డారు, రెస్పాన్స్ ఇచ్చారు. చాలా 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 థ్యాంక్స్ మీ ప్రేమకి, మీ సపోర్ట్కి. అంతే, దానికి మించి March 18th మీ ప్రేమ, మీ సపోర్ట్, మీ బ్లెస్సింగ్స్ నాకు కావాలి. సో March 18th థియేటర్స్లోకి వచ్చేయండి. నేను కూడా వస్తున్నాను. సో కలిసి సినిమా చూద్దాం. ఫస్ట్ డే ఫస్ట్ షో నేను తొందరలోనే నా ఇన్స్టాగ్రామ్లో పోస్ట్ చేస్తాను ఏ థియేటర్లో ఉంటుందని, థియేటర్ లిస్ట్ కానీ నేను ఎక్కడ ఉంటానని. సో ఫస్ట్ డే ఫస్ట్ షో కలిసి చూద్దాం. దాని తర్వాత కూడా ఐల్ బి విజిటింగ్ మెనీ థియేటర్స్ in and across Hyderabad.
సో అండ్ లేటర్ ఆన్ ఇన్ ద అదర్ పార్ట్స్ ఎస్ వెల్. బట్ 18th అయితే నేను హైదరాబాద్ లోపల అన్ని థియేటర్స్లోకి విజిట్ చేస్తుంటాను. సో వచ్చేయండి, ఏదో ఒక షో కలిసి చూద్దాం. ప్రతి ఒక్కరితో మీ అందరితో కూర్చొని సినిమా చూడాలని నాకు కూడా ఉంది. అండ్ ఆ సినిమాకి మీరు ఏం రెస్పాన్స్ ఇస్తారు, మీకు ఎలా అనిపిస్తుంది, మీకు ఎలా నచ్చుతుంది, మీ రివ్యూస్ ఏంటో అని నాకు తెలుసుకోవాలని ఉంది. సో ఐ వుడ్ లైక్ టు వాచ్ ఇట్ విత్ యూ అండ్ హియర్ ఫ్రమ్ యూ వాట్ యూ థింక్, వాట్ యూ ఫీల్. నాకు తెలుసు ట్రైలర్ చూసి చాలా క్వశ్చన్స్ వచ్చాయి, చాలా డౌట్స్ వచ్చాయి, షాక్ వచ్చింది, సర్ప్రైజ్ అయిపోయింది కొందరికి, కొందరు చాలా హ్యాపీ అయిపోయారు. సో అన్ని ఫీలింగ్స్ తీసుకొని మీరు థియేటర్స్లోకి వచ్చేయండి. మీ అన్ని క్వశ్చన్స్కి ఆన్సర్స్ వస్తాయి, మీ డౌట్లకి సొల్యూషన్స్. సో ఇదంతా ఇప్పుడు ట్రైలర్లో ఉన్నదే ఏంటి, ఎందుకు ఇలా, ఎందుకు అలా, టైటిల్ ఎందుకు, అన్ని మీ క్వశ్చన్స్కి ఆన్సర్ రాబోతోంది 18th March థియేటర్స్లో. సో ప్లీజ్ కమ్ అండ్ వాచ్ ద ఫిల్మ్. మీరు ఫ్యూచర్లో మంచి స్టార్ అవ్వాలని కోరుకుంటున్నాను మేడం. థ్యాంక్ యూ సో మచ్ సీతారాం గారు. నా మూవీస్ ఇప్పుడు ప్రస్తుతానికి అయితే 69 సంస్కార్ కాలనీ వస్తుంది. సో చాలా రోజుల తర్వాత తెలుగులో మళ్ళీ వచ్చేటప్పుడు ఒక మంచి స్క్రిప్ట్తో రావాలి, ఒక మంచి సినిమా, నా పర్ఫార్మెన్స్ కానీ యాక్టింగ్కి అదంతా మంచి స్కోప్ ఉండి ఒక మంచి సినిమాతో రావాలి, మిమ్మల్ని ఎంటర్టైన్ చేయాలి అనే ఒక కోరికతో నేను ఈ సినిమా చేశాను. సో ఎస్, ఇంకా ముందు కూడా నాకు మంచి మంచి స్క్రిప్ట్స్ రావాలని నేను కూడా అనుకుంటున్నాను, హోప్ చేస్తున్నాను. సో మంచి ప్రాజెక్ట్స్ వస్తే దాంట్లో మంచిలో మంచిది ఫైండ్ చేసి మీకు ఎలా ఎంటర్టైన్ చేయాలో అనేది చూసి I'll try my level best to deliver and at least be somewhere close to the expectations, blessings that you all have for me. Thank you so much. వెయిటింగ్ ఫర్ మూవీ మేడం, అంతే కదా, ఇంకా వెయిటింగ్. ఎవ్రీథింగ్ ఇస్ డన్, మన చేతిలో అయినంత వీ హ్యావ్ డన్ యాజ్ అ టీమ్. ఒక 1.5 year కూర్చొని స్క్రిప్ట్ రాశారు. ఇంకా ఎంతో మంత్స్, ఒక 6 to 8 months నుంచి షూటింగ్ తర్వాత పోస్ట్ ప్రొడక్షన్, స్క్రిప్ట్ వర్క్, ప్రతి ఒక్క డీటెయిలింగ్లో మొత్తం టీమ్ హ్యాస్ పుట్ దేర్ హార్ట్ అండ్ సోల్ అండ్ ఎఫర్ట్స్ ఇన్ టు దిస్. ఒక రిమార్కబుల్ సినిమా చేయాలనే ఒక కోరికతో చాలా ఇష్టపడి, కష్టపడి, చాలా ప్రేమతో తయారు చేసిన సినిమా ఇది. మళ్ళీ ప్రమోషన్స్ కూడా చాలా బాగా జరిగాయి. సో మన చేతిలో ఉన్నదంతా చేసి ఇప్పుడు ఫైనలీ March 18th మీ చేతిలోకి ఇవ్వబోతున్నాము సినిమా. సో ఇంకా ఓన్లీ వెయిటింగ్, అంతే. ఇంకా వి యాజ్ ద టీమ్, మీ యాజ్ అన్ యాక్టర్, మై ఎంటైర్ టీమ్, #69 సంస్కార్ కాలనీ టీమ్ ఈజ్ నౌ వెయిటింగ్ ఫర్ యూ టు ఎంటర్ ద థియేటర్స్ అండ్ కమ్ అండ్ వాచ్ ద మూవీ. సో నేను, మా టీం మీకోసం వెయిటింగ్. March 18th we'll be waiting for you at the theatres. And it's so nice to read that you people are waiting for the film. So thank you for waiting, thank you for showing the interest. So చూద్దాం 18th ఎలా ఏమనుకుంటారు, మీరు ఎలా ఫీల్ అవుతారు సినిమా చూసాక. I and my entire team, we have put a lot of belief, చాలా నమ్మకంతో చేసాం సినిమా అయితే చాలా బాగా వచ్చింది. సో లుకింగ్ ఫార్వర్డ్. అందరూ అంటున్నారు వెయిటింగ్ ఫర్ మూవీ. హాయ్. మీరు తెలుగులో గ్యాప్ ఎందుకు ఇచ్చారు? తెలుగులో గ్యాప్ ఇవ్వాలని ఇవ్వలేదు, నాకు కూడా గ్యాప్ ఇవ్వాలని లేకుండే. కంటిన్యూస్గా
చేయాలని ఉండే. బట్ అదే నేను అన్నాను కదా, ఇంతకు ముందు చెప్పినట్టుగా నాకు మంచి స్క్రిప్ట్స్ చేయాలని ఉండే. నేను చేసిన కొంత పనికే మీరు ఇచ్చిన ప్రేమ, సపోర్ట్, నాకు వచ్చిన గుర్తింపు, నా మీద ఉన్న ఎక్స్పెక్టేషన్స్, ఐ డి నాట్ వాంట్ టు బ్రింగ్ ఇట్ డౌన్, ఐ డి నాట్ వాంట్ టు లూజ్ ఇట్. అట్ ద సేమ్ టైమ్ ఐ డి నాట్ వాంట్ టు రిపీట్ ఆల్సో. మళ్ళీ చేసిందే చేసి బోర్ కొట్టేంత వరకు చేసే, నాకు కూడా బోరు, మీకు కూడా బోర్ కొట్టేంత చేసి ఉన్న ప్రేమ, ఉన్న నా మీద ఉన్న ఏమంటారు ఎక్స్పెక్టేషన్స్ పోగొట్టుకోవడం నాకు ఇష్టం లేకుండే. అదే టైంలో నాకు వేరే సినిమాలు వచ్చాయి, వేరే లాంగ్వేజ్లో వచ్చాయి, అక్కడ చేసినది అక్కడ మంచి పేరు వచ్చింది. సో అలా అనుకోకుండా డైవర్ట్ అయిపోయాను, అంతేగాని గ్యాప్ కావాలని ఇవ్వలేదు. అట్లా ఏదో జరిగింది అదంతే. కానీ తెలుగులో ఎప్పుడూ చేయాలని నాకు అప్పుడు నుంచి ఉండే, ఇప్పుడు కూడా ఉంది. కానీ ఇప్పుడైతే నేను ప్రయత్నించి కావాలని ఏది ఏమైనా తెలుగు సినిమాలు కంటిన్యూ చేస్తాను. ఎందుకంటే నాకు తెలియకుండే నేనేమో నన్ను మర్చిపోయారు అందరూ అనుకున్నా. ఎవరు పట్టించుకుంటారులే, ఎప్పుడూ ఒకసారి ఓకే భీమవరం బుల్లెం అనే పేరు ఉంది కదా, ఓకే ఉన్న పేరుని పోగొట్టడం వద్దు, ఎప్పుడు వస్తాయి నాకు నచ్చినట్టుగా ఏదో ఒక రోజు నచ్చిన స్క్రిప్ట్ వస్తే చేద్దాం. ఇంతమంది ఉన్నారు, ఇంత పెద్ద ఇండస్ట్రీ, ఎక్కడ నాకు గుర్తుంటుందా ఎక్కడ ఏంటి అన్నట్టుగా నేను ఉండే. కానీ ఇప్పుడు వచ్చిన ఈ ప్రేమ, అడిగే క్వశ్చన్స్, వచ్చిన రెస్పాన్స్, ఇదంతా చూస్తే అవునా నన్ను మిస్ చేశారా నేను గుర్తున్నాను అసలు అని నాకు ఫీలింగ్. సో ఇంత ప్రేమ ఉన్నప్పుడు ఇప్పుడైతే ఖచ్చితంగా నేను ఇంకా కావాలని కాన్షియస్గా ఫోకస్ చేసి తెలుగు సినిమాలు చేస్తాను. ఇది నా ప్రామిస్. ఐ విల్ డెఫినెట్లీ వర్క్ అండ్ డూ తెలుగు ఫిల్మ్స్ డెలిబరెట్లీ ఫర్ యూ ఆల్. థ్యాంక్ యూ సో మచ్. మీరు ఆఫ్ స్క్రీన్ క్యూట్గా ఉన్నారు. ఓ థ్యాంక్ యూ సో మచ్. చాలామంది అంటారు నేను ఇలా ఉన్నప్పుడు మేకప్ వేసుకుంటే ఇంకా బాగుంటుందేమో అనిపిస్తుంది నాకు కూడా ఒక్కొక్కసారి. అందరికీ డిపెండ్స్ ఆన్ ద క్యారెక్టర్, ఏ క్యారెక్టర్లా కనిపించాలి అన్నప్పుడు ఓకే కొంచెం మేకప్ వేసుకుంటే ఈ లుక్ వచ్చేస్తుంది అని. కానీ మొత్తం మేకప్ వేసి తర్వాత షూటింగ్ చేసి అంతా ఈ మేకప్ తుడిచేటప్పుడు బెటర్ కదా, ఫ్రీ ఉంటుంది, ఫేస్ టచ్ చేయొచ్చు. సో నాకు కూడా వితౌట్ మేకప్ చాలా ఇష్టం. ఏదైనా చేయొచ్చు, ఇలా చేయొచ్చు, చూడండి ఇలా చేయొచ్చు, ఇలా చేయొచ్చు, ఫుల్ ఫ్రీడమ్ ఉంటుంది. థ్యాంక్ యూ. మీకు కూడా నేను వితౌట్ మేకప్ ఇష్టం అండ్ ఆఫ్ స్క్రీన్ కూడా ఇష్టం అంటే మీన్స్ అలాట్. థ్యాంక్ యూ సో మచ్. వెయిటింగ్ ఫర్ యర్ మూవీ. ఆల్ ద బెస్ట్ అక్క. థ్యాంక్ యూ కదుదాస్ భరత్. ప్లీజ్ డూ కమ్, థియేటర్స్కి వచ్చేయండి. March 18th. రేపు కాదు, రేపు ఒకే రోజు, ఎల్లుండే ఫ్రైడే. ప్లీజ్ డూ కమ్. వీల్ ఆల్ సిట్ టుగెదర్, వాచ్ అవర్ ఫిల్మ్. వెయిటింగ్ నా వల్ల కూడా అవ్వట్లేదు. ఐఎమ్ రియలీ వెయిటింగ్. ఓకే 16th అయిపోయింది, ఇంకా రేపు 17th ఒక రోజు ఉంది అని. ఐఎమ్ ఫీలింగ్ యాంగ్షియస్, ఐఎమ్ ఫీలింగ్ నర్వస్, ఐఎమ్ ఫీలింగ్ ఎక్సైటెడ్, హ్యాపీ, అన్ని కలిసి మిక్స్డ్ ఫీలింగ్స్, మిక్స్డ్ ఇమోషన్స్తో కూర్చున్నా నేను. అన్ని కంట్రోల్. ఇంకొక్క రోజు, ఇన్ని రోజులు అయిపోయినాయి, ఇంకా లాస్ట్ వన్ డే టుమారో అని. స్వాతి, హాయ్ బేబీ, హాయ్. మకీబుల్ ఇస్లాం, నైస్ అంట. థ్యాంక్ యూ. ఇంకా చెప్పేదేం లేదు, జస్ట్ వెయిటింగ్. అందరూ అంతే అంటున్నారు, హాయ్ వెయిటింగ్ ఫర్ యువర్ ఫిల్మ్. మీ టూ, సేమ్ హియర్. సో ఐవ్ జస్ట్ కమ్ హియర్ అగైన్ టు రిమైండ్ యూ అండ్ ఇన్వైట్ యూ ఫర్ #69 Samskar Colony, releasing on 18th March in theatres nearest to you across Andhra Pradesh and Telangana. 2 స్టేట్స్లో చాలా థియేటర్స్లో రిలీజ్ అయిపోతుంది. అక్రాస్ ఐ థింక్ అబౌవ్ 500 థియేటర్స్లో రిలీజ్ అయిపోతుంది. నేను తొందరలోనే థియేటర్ లిస్ట్ రిలీజ్ చేస్తాను. అండ్ నేను ఎప్పుడు ఏ థియేటర్లో ఉంటాననేది కూడా అప్పుడప్పుడు షేర్ చేస్తూ ఉంటాను. ఫాలో అవ్వండి. నేను ఫస్ట్ షో ఎక్కడ ఉంటాననేది కూడా నేను తొందరలోనే షేర్ చేసుకుంటాను నా ఇన్స్టాగ్రామ్ పేజ్లో. అట్ ద సేమ్ టైం నేను ఏ థియేటర్కి ఎప్పుడు వెళ్తున్నాను, ఏ ఊరికి ఎప్పుడు వెళ్తున్నాను అవి కూడా మీతో షేర్ చేస్తూ ఉంటాను. నాకు కూడా మిమ్మల్ని కలవాలనుంది, మీతో కలిసి సినిమా చూడాలనుంది. Waiting. So please do come. Let's watch the film together on 18th March. #69 Samskar Colony.
నైస్ లుక్ మేడం. రవి కిరణ్ పవర్, థ్యాంక్ యూ సో మచ్. ఐఎమ్ ఆల్సో వెయిటింగ్ బీబీ అంట స్వాతి. మీ టూ, వీఆర్ ఆల్ వెయిటింగ్. ఇంకా వెయిటింగే కదా, దట్ ఈస్ ద టఫెస్ట్ పార్ట్. వర్కింగ్ వాజ్ ఓకే, ప్రమోటింగ్ వాజ్ ఓకే, ఎవ్రీథింగ్. ఇప్పుడు రోజు దగ్గర దగ్గర వస్తుంటే ఆ యాంగ్షియస్నెస్ చాలా ఎక్కువ అవుతుంది. వీఆర్ ఆల్ వెయిటింగ్ విత్ బేటెడ్ బ్రెత్. మీరు ఎక్కడ చూస్తున్నారు సినిమా? అదే నేను ఇంకా డిసైడ్ అవ్వలేదు. నేను డిసైడ్ అయ్యాక నా ఇన్స్టాగ్రామ్ పేజ్లో పోస్ట్ చేస్తాను కల్లుదాస్ గారు. ద మొమెంట్ ఎవ్రీథింగ్ ఈజ్ క్లియర్డ్, మేబీ టుమారో హోప్ఫుల్లీ. రేపు నేను అంతా షేర్ చేసుకుంటాను. నేను ఫస్ట్ డే ఫస్ట్ ఎక్కడ చూస్తున్నాను అనేది, అండ్ దాని తర్వాత ఎప్పుడు ఏ థియేటర్కి విజిట్ అవుతున్నాను అనేది అన్ని డీటెయిల్స్ నాకు తెలిసినంతగా నేను పోస్ట్ చేస్తూ ఉంటాను. సో మీరు ఫాలో అయ్యి వచ్చేయండి, కలుద్దాం. ఓకేనా? Okay then, that's it. I'll see you soon. This was just a small birdie reminder. గుర్తుపెట్టుకోండి, రేపు ఒక్క రోజు ఇంకొంచెం వెయిట్ చేయండి. నేను కూడా వెయిట్ చేస్తా. 18th పొద్దున్న కలుద్దాం థియేటర్స్లో. ఓకే, టేక్ కేర్, బాయ్. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.